이것도 찌고 저것도 찌고 그래. 알았어요. 예, 알겠습니다. 이제는 허리도 많이 굽어 예전만치 못하다는 할머니 대신에 밥심으로 힘을 낸 김옥원 한의사. 아들 노릇을 할 수 있는 절호의 기회입니다. 낡은 지게를 둘러매고 산을 향하는 뒷모습. 할머니의 일손을 도울 생각에 발걸음도 당당한데요. 해발 700보지 가파른 산길을 가로질러 오늘 밤을 따뜻하게 덮여줄 땔감을 찾아 나섭니다. 그동안 숨은 고수들을 만나 이골이 날 만큼 단련해온 도끼질. 김옥원 한의사의 실력으로도 힘에 부칠 정도의 강력한 상대는 어떤 나무일까요? 바로 사람 키보다 더 큰 한아름 통나무 베기의 도전. 구순 노모를 생각하는 마음으로 조금 더 힘을 내봅니다. 김옥원 한의사의 근력에 붉은 통나무가 결국 항복을 하고 마는군요. 할머니 좋아하시겠다. 어머니 좋아하시겠다. 어머니 기다리세요. 예? 내가 좋은 나무 가져갑니다. 아. 뿌듯한 마음만큼 어깨도 무겁게 지게에 채 실리지도 않는 나무를 안고 오는 김옥원 한의사 덕분에 장숙란 할머니는 땔감 떨어질 걱정 없이 마음껏 불을 지피고 있습니다. 아이고 이 대사도나 난가 그럼 많이 지고 와. 저 가서 제켜놓고 우리 가서 제켜놓고 저 버게도 좀 넣게로. 예. 저다가 찍찍. 듬직한 통나무 한 그루의 효자가 된 듯한 기분. 차곡차곡 눈 쌓인 땔감 아래로 김옥원 한의사의 활약이 눈에 띕니다. 잣나무 가지들도 곱게 포개 놓고요. 이 정도면 며칠 뗀다. 이 정도면 며칠 뗀다. 네. 저걸 옛날에 어머님이 하셨다니까 진짜 대단하네. 해가지고 저거 갖다 놓고, 아유. 젊은 사람도 힘든데.